생각일 텐데 정상으로 하면 안 되나? 애기 소리 나잖아. 저기 사진 저렇게 되지. 응, 착해. 똥꼬. 팔백에 480. 또 들어. 800에 480. 또 먹는다. 800에 5% 해야 되나? 까드득. 또 먹어? 응. 아 저거 잘 먹네. 800에 4. 넉살한테 안 듣던 얘기 소리가 나오네. 응. 저놈만 어떻게 바꿔주는 걸로? 저놈만 어떻게 바꿀 게 없나? 여기는 김거. 아, 추워. 바람 분다. 그거 안 돼. 안 돼. 안 돼. 안 돼. 혼나. 이건 또 맞으려고. 목소리. 저는 일부러라도 좀 진짜 싫어해. 근데 쫄지도 않아요 이제. 그냥 쫄아. 누구도 아파야 쫄지. 핥아주는데? 핥아줘요. 애미가 얘는 물어 계속. 핥아주는데 얘는 물어. 저러다가 이제 혼나지. 넉살이 안 돼. 눈물져 넉살이는. 이 자식아. 아유, 이 자식 까부지 마. 아유, 웃긴다. 오지 마. 불쌍한 넉살이. 아무리 물어도 반응을 안 해. 넉살 괜찮? 이빨 있는 넉살이. 착해. 아니
아니 열심히 이렇게 핥아주는 데 들어가서 너무 작게, 너무 작게, 너무 작게. 넉살이는 정이 들었는데 쟤는 아직 넉살이보단 아니야. 근데 쟤는 금방 정들을 것 같아. 넉살이 귀여워. 넉살이 너무 착해.